এ জমির আলী, হুন বে। কওয়া। মোবাইল তো এটা রে বা, অখন। এটা জরুরি ফোন আইছে রে বা। জরুরি ফোন আইছে তো মোবাইল এটা। না বা, ওই যে খারাইছে, এটা বাইরে তো খাড়া তো অই গেছে, অখন কালকে তো মাইকিং কে বার অইতাম। অত বারই দিমু, অসুবিধা কিতা? মেদিনু গার তেরো খার অই গেছে। ইটা চিন্তা করি না, ইটা টের করবা, ইটা শুক্কুর আলী ভিতরে ইটা কুনু পাত্তা নাই। কালকে জেলা মাইকিং করমু নি, ইটা পাত্তা অইতে না। এ ঠিক আছে, ইটা তার তেরাও থাকবো। তে আছে, তে কালকে শুক্কুর আলী গুনা নি, শুক্কুর আলী কিন্তু খাওয়াত লাগছে। আচ্ছা। বুঝো নি, ওই, ইটা তো খবর পাইলিছি, ও তো ফোন আইছে, বুঝো না নি। আচ্ছা, আচ্ছা, আচ্ছা। কোনো চিন্তা করি না, কালকে আমরা শুরু করি দিমু, বুঝছো নি? তে তো আর ইটা, এই মানুষ আমরা, ইটা আমরা জানা আছে, ইটা খালি কিছু খরচ করা লাগবে। কিছু খরচ করলে খরচ, ইটার টেকা পয়সার লাগি, ইটার সমস্যা নাই। ওই, চা টা খাবাই তুই, বুঝো নি? ইটার সমস্যা নাই। আমি তো কালকে খবর পাইছি কিতা, শুক্কুর আলী বলে কোন বাজে টেকা উড়াইতো স্যার। আচ্ছা, নি। গাতে তো দেন না। গাতে খালি ওটা তো, ওটা তো, ওটা করে। আচ্ছা, আচ্ছা। ইটা করলে কামাইবো নি? ইটা করলে তো কামাইতো না। ইটা বন্ধ না। আমরা দেখবায় নি কালকে যে আমরা তো দিমু। ইটা নতুন মানুষ অইবো। যেটা ওটা লাগে, ইটা দিমনে, ইটা সমস্যা অইতো না। ও, খালি টেকা তুই খালি মাল ছাড়, তুই মাল ইটা তুলে তুলে ছাড়লে। মাল ইটা সমস্যা নাই, ইটা আমরা কি রাত্রে থাকবো, রাত্রে? রাত্রে। ঘাটেরা ভাই, সবার পরিচিত ঘাটেরা ভাই। এই, এই, খাড়া, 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 বন্ধ কর। কিতা অইছে তোর? দেরি মাতিস না। দুনিয়া তুই কিতা লাগি? বো। তুমি ওই, আমার ঘাটেরা ভাই খাড়া অইছে। তুমি কেনে খাড়া অইলে চেয়ারম্যান? অত সময় তুই কিতা বকরে? তুমি যোগ্য ব্যক্তি। ওই, কিতা কইলে? যোগ্য ব্যক্তি। যোগ্য ব্যক্তি, ঘাটেরা ভাই। লইয়া যা, এই, লইয়া, লইয়া। উবা, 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 উবা। এই, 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 কামটা বালা কররে না। না, তোমার কথা বুঝলাম। আমার কতটা টেকা খরচ। বুঝছস? এই, কতটা টেকা খরচ আমার। যোগ্য ব্যক্তি, ঘাটেরা ভাই। তুমি টেকা তোমার খরচ নাই, এটা পাইমনে বাদে। সম্ভব, কামটা বালা কররে না। দেখি তারা কিতা কয়। আইয়ো। সম্ভব। যা, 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 যা। কামটা বালা কররে না, যা। যাও, খালি তোমার লাগি আটকিছি, নাইলে লই দিছিলাম। কাম নাই, বস, হলো আর অইবো। টেকা খাওয়ার বুয়া। খালো দুদিন মারে ফালাই গেছে, বাদে টেকা আরো কতটা ভরা লাগবো। তো টেকা খাওয়ার বুয়া গিয়া খাইয়া খাইয়া গাছরে নষ্টও করছে। ইলেকশনের সময় যদি না হালকা খুদ পাইতে, আমরা সমস্যা অইবো। যাও, লই লিছিলাম, কইলাম না, খালি তো দোয়ার লই আমি তো লই লিছিলাম। যে কামাই। বুঝছো নি? গাছরে সুজা করিলাম মানে। সম্মানিত এলাকাবাসী, সম্মানিত এলাকাবাসী, আগামী লোকাল নির্বাচনের জন্য সম্ভাব্য চেয়ারম্যান পদপ্রার্থী আপনার আমার সুপরিচিত ব্যক্তি, সমাজসেবক, শিক্ষা অনুরাগী জনাব ফুল মিয়া ভাই। ফুল মিয়া ভাইয়ের সালাম আদাব গ্রহণ করুন, তারই সাথে সাথে বজ্রকণ্ঠে আওয়াজ তুলুন। আপনারা সবাই পাশে থাকুন। আমাদের ফুল মিয়া ভাই, মিয়া ভাইয়ের চরিত্র কচুমাতার মতো পবিত্র। কচুমাতা কিতা কইবে? এই, ও, সরি, কথা কথা আইছে, কথা কথা আইছে। কইবে ফুল মিয়া ভাইয়ের চরিত্র ফুলের মতো পবিত্র। ফুল মিয়া ভাইয়ের চরিত্র ফুলের মতো পবিত্র। সম্মানিত এলাকাবাসী, আসছে আগামী লোকাল নির্বাচনে আপনার আমার সুপরিচিত ব্যক্তি জনাব ঘাটেরা ভাইয়ের সালাম, আদাব, অভিবাদন গ্রহণ করুন। আসছে আগামী লোকাল নির্বাচনে বিশিষ্ট সমাজসেবক, বিশিষ্ট শিক্ষা অনুরাগী, গরিব দুঃখী মেহনতি মানুষের বন্ধু জনাব ঘাটেরা ভাই সম্ভাব্য চেয়ারম্যান পদপ্রার্থী। ও ভাই, ও কা? হো, হো। কইলা শিক্ষা অনুরাগী সমাজসেবক, তানরে সমাজর হকলে চিনইন নি? সবে চিনে। চিনইন নি? তুমি জানো? তুমি চিনো না নি তা? আচ্ছা, দুনিয়ার মানষে জানে ঘাটেরা ভাই কোন মানুষ। আচ্ছা ভাই। আপনার আমার সুপরিচিত ব্যক্তি। চলো। এরে হুনো, তুমি এক কাম করিও, নির্বাচন আইলে যে সময় মার্কা পাইমু আমরা, অউ সময় যাইমু নে তুমার বাড়িত, মুঠ করি এটা দিমু নে, আর তুমি কিতা করি লইও। ও, আমরা ওখানে সিলটা মারি দিও। সিলটা মারি দিও, আচ্ছা ভাই, আচ্ছা ভাই, আর সবে কইও, সবে কইও, হ্যাঁ? এলাকাবাসী, আপনার আমার সুপরিচিত ব্যক্তি জনাব ঘাটেরা ভাইয়ের সালাম, আদাব, অভিবাদন গ্রহণ করুন। আমরা সম্ভাব্য চেয়ারম্যান, সরি, দুঃখিত, আমার ঘাটেরা ভাই সম্ভাব্য চেয়ারম্যান পদপ্রার্থী, উনি নির্বাচিত হলে সবাইকে ফুল মিয়া ভাইয়ের সালাম আদাব গ্রহণ করুন, তারই সাথে সাথে বজ্রকণ্ঠে আওয়াজ তুলুন। আপনারা সবাই পাশে থাকুন, আমাদের ফুল মিয়া ভাই সব সময় আমাদের পাশে থাকবে, আপনারাও পাশে থাকবেন। সম্মানিত এলাকাবাসী, ফুল মিয়া ভাইয়ের চরিত্র কচু ভাইদের মতো পবিত্র। ফুল মিয়া ভাইয়ের যোগ্য ব্যক্তি ঘাটেরা ভাই, সবার কাছে আইয়ো, আইয়ো। যোগ্য ব্যক্তি ঘাটেরা ভাই। ভোট আমরাও পাইমু। সবার পরিচিত ঘাটেরা ভাই। আইয়ো, আইয়ো। সম্মানিত এলাকাবাসী, আগামী নির্বাচনে সম্ভাব্য পদপ্রার্থী জনাব ফুল মিয়া ভাইকে নিয়ে আমরা এখন এসে গেছি আলম ভাইর বাড়িতে। সম্মানিত ডাক দাও, আলম ভাইরে ডাক দাও। দাদা, কিন্তু তালা মারা তো, চিন্তা করতাম না। ও, কেউ আছেন নি বা? দরজার দিকে তালা। ও আলম ভাই। ইয়া, এদের তো তালা হলো মারা। বুঝলি? আলম ভাই, কেউ আছেন নি বা? ভাই, আরো আমরা বলতে তো ফুল মিয়া ভাইরে আনছি। ইবা কিতা, কেমনে দিবা আইছো? তুমি তালা মারা ইবাদিকে আবার দেও থাকি আইছো। নির্বাচন আইছে থাকি ঘন্টা ঘন্টা আর মিনিটে মিনিটে খালি আয় মানুষ। ওই তো তালা মারছো। এই তালা মারি আমি অফিসে দিয়ে হামাইয়ার বারে। ও, ভালা অইছে, ভালা অইছে, ভালা অইছে। ভালা করছো, ভালা করছো। আমরা আইলে খুলিয়া দিবা, বুঝছো নি? আগে বাইরে খুলিয়া দিবা লাগতো না, বুঝছো নি? এই তো। বাড়িতে মাইক আছে, এই মাইক লাগতো না। আচ্ছা, ওটা অসুবিধা না। আচ্ছা, বেটার মুখে দি মাইক আছে, মাইক আতার একটা মতো। ফুলমিয়া ভাইরে লইয়া আইছি। কত অইছে কি, আমরা মার্কা উর্কা পাইছি না এখন, মার্কা পাইলে আবার আইমু। আর কেউ আইলে খুললে উল্লা দিও না, আমরা আইলে খালি দিও। দোয়া করবা, বুঝছো নি? দে, আমরা পাস অইতাম, বুঝছো নি? আবার তো এটা, আমরা তো প্রতীক আইবো, আমরা আইমু, আমরা লাগি দোয়া করবা, খেয়াল রাখবা। মাইনষর কান্দা কাছে গেলে আমরা কথা উঠতাম মাইতো। বুঝছো নি? আর সবরে জানাইবা, বুঝছো নি? আচ্ছা। আর কেউ কথা মাইতো না কিন্তু, আমরা কথা খালি মাইতো। আচ্ছা, ঠিক আছে, তে যাই কি, হ্যাঁ? তে যাই কি আজকে আমরা? ওটা খেয়াল রাখুন জানো। ওকে। না, সম্মানিত এলাকাবাসী, মাইকিং করো। আগামী যোগ্য ব্যক্তি গাত্তারা ভাই, সবার কাছে দোয়া চাই। গাত্তারা ভাইয়ের মার্কা কি? মার্কা এবো পাইনি, মার্কা পাইলে জানাবো। গাত্তারা ভাই, আস্তে, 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 আস্তে। দাদা, তুমি তাহলে কিতা লাগাইছো? এই স্যার, দোয়া করি আমরা গাত্তারা ভাই। দোয়া করিও রে বা। সম্ভাব্য চেয়ারম্যান প্রার্থী। সম্ভাব্য চেয়ারম্যান। দোয়া করিও। ইলেকশন অত দূরই, তুমি তাইন দেখা দেও, অত সকাল সকাল মাইকিং। ইটা তো আহ্বান করা লাগে, কিতা করবা এতে? সাফে নু একবারে উড়িয়া মারিবা লাই দিন, বাদে যদি খাই না, দেখছো রে বা। যদি বাদে। আচ্ছা, দোয়া আছে ইনশাআল্লাহ। দোয়া করিও আমরার লাগি। আচ্ছা, দাও, দোয়া। আর সবরে কইও, এ? দোয়া করিও আমরার লাগি। আচ্ছা, আচ্ছা, দাও। ওরা গাত্তারা ভাই। আচ্ছা, দাও। যোগ্য ব্যক্তি, সবাই সবরে কইও, কইও। গাত্তারা ভাই, আচ্ছা, গাত্তারা ভাই লাগি দোয়া করিও। সবরে কইও। দোয়া করিও। কইও রে বা, কইও। যোগ্য ব্যক্তি, আইও, আইও। তোমার কাছে দোয়া চাই। গাত্তারা ভাইকে আপনারা নির্বাচিত করুন, ইনশাআল্লাহ আপনাদের সুফল আসবে ইনশাআল্লাহ। হইতে থাকো, হইতে থাকো। যোগ্য ব্যক্তি গাত্তারা ভাই, সবার কাছে দোয়া চাই, সবার কাছে দোয়া চাই। যোগ্য ব্যক্তি গাত্তারা ভাই, গাত্তারা ভাইয়ের মার্কা কি? মার্কা এবো পাই নাই, পাইলে অবশ্য আসবো বাড়ি। এ জমির আলী, এদিন কুত্তে গাত্তারা কিতা অবস্থা লাগাইছে দেখছো নি? ওই, ওই, দেখো নি, কিতা অবস্থা। আমি তোমার লাগি, আমি তোমার লাগি লইলাম না। টাকা দিছিলাম। বুঝছো নি? মাইরেও কিতা করছে? তুই যদি মারিতে আরো কত টাকা লাগবো? আর ওই যে আরোটা আছে, অসুর বুয়া, শুকুর আলী। শুকুর আলী। কে খালি খাওয়া তো আছে। বুঝছো নি? ওখান থেকে যাওয়া যেতে। ওর দিকে নুর আলম ভাই ফোন। ভাই, নিজের একটু বলো। হ্যালো। ও, জমির আলীর বাড়িত খান। তুমিও না, না কিতা, খান্দা আছে। জমির আলীর বাড়িত না। তার ঘরো আছি। ও, আইও তুমি। কোনো কথা না তো, এই, এই, এই। হয়, হয়। আইও, আমরা আছি অনো, বলো। আচ্ছা। নুর ভাই, ইয়া লে, নুর ভাই, লে, কথা বলো, ভাই। হয়, হয়, নুর ভাই দিয়ে এখন পাওয়া লাগবো। আমার কথা হইলো গিয়া, এই যে অবস্থা করে, গাত্তারা এনে খাইটা শুক্রা দিও, পুরা। কিতা করতাম? এটা তো মানে, ও দিন দিন করে দিয়েছে। সালাম আলাইকুম। ও নুর ভাই আছে। নুর ভাই, ও বা। ভালো আছেন? বুঝলেন? আছি ভালা। সমস্যা তো গাত্তারা যেটা অবস্থা করে, এই দিন খুব বার বেশি মাইকিং গো, লাগাইতে তার লগে মাইক। আর মাইনষর নাম নাই, খালি আমরার বদনাম গায়, খালি আমরার বদনাম গায়। মানে আমি তো জানতাম নি। তুমি পারলে তো ভালা, দেও, দেও, ভালো, ভালো। দেখো। আচ্ছা, এটা বদিলা, ওখানে বাইরে, গাত্তারা বাইরে বদিলা ওটা। রিং যাননি? জি। আচ্ছা, দেখো গা। হ্যালো, গাত্তারা ভাই নি? তুমি কই? সকাল ও জমির আলীর ভাইর বাড়িত আমরা। সমাধান করার লাগি আইরা। সমাধান করার জন্য বইছি আমরা। আইউকা। আইউকা আমি। অইবো। আইরা নি? জি। আচ্ছা, ঠিক আছে। যাই হোক, না, এই ওটা সমাধান। ওই যে তারা কয় খালি বেশি টাকা খরচ হইছে, টাকা বেশি খরচ হইছে। তে কিতা টাকা খরচ হইছে? ওটা টাকা খরচ হয়ে গেল বেশি। তাইন আউকা, তাইন আইলে আউকা। দেখি কত টাকা খরচ হয়। মাতিয়া, মাতিয়া কত খরচ হইছে। ওই ওখানটা সমাধান হয়ে যাও, বুঝলি? এটা বেড়া চালা, ও বেড়াটা লাগাইও তো শুকুর আলী। আঙ্গুল দেও শুকুর আলী। শুকুর আলী। ও, ওরা গেছি, আমরাও তো গেছি এলান দেওয়ান। ও, হে, ওই আমাই দেবে বেঁচে দি। তার বেটার লগে মাইর লাগাইছে। আমার মুখে দিই না লাগে। জমির আলীরে মারে। গাত্তারা ভাই যে বুঝুন ঠিক আছে। ও, আইয়াও হে মাথায় লই যায়। আইয়াও শুকুর আলী মাথায় লই যায়। বুঝলি? দেখো তো আমারে। এ বেটারে বুঝাইতাম পারি না। এও খারাপ করছে বেটা, এ বেটা খারাপ না। এই যে ফাতাই যায়, এই ফাতাই যায়। ফাতাই কথা বন্ধ করতাম আমি, ও বুঝ। যাও ভাই। ও যাচ্ছ না। হাত মিলে এবার কামাই করো, সব হাত। ফোন দিছলা কিয় লাগিব? আপনারে ফোন দিছলাম, আপনে চেয়ারম্যান খাড়া অইছইন। অয়, অয়। অখন তাইনও খাড়া, আপনেও খাড়া, অখন দুইটা যা তুলা দিতে। ও বুঝা সমঝোতা করা যায় কিনা? বুঝছইন নি? আপনে তো অখন বুঝরা তো, বুঝছইন নি? আপনারে তো মাততাম পারি না, আমি বউত সুযোগ করছি মাততাম। কারণ অউ যে আপনার লগে যে কথা শুকুর আলী, এই কথা কি যায়? ওগু সমস্যা। খালি আমি আমার মেম্বারির লাগি মাততাম না। বুঝছি রে ভাই, ইতা মাত বাদ দে আর। আচ্ছা, ওগু তো সমঝোতা করা যায় কিলা, বুঝছেন? না রে ভাই, ইতা বাক্কা টেকা রে বা আমার খরচ। ইতা অসুবিধা নাই। আমি এক কথা কইলাম আপনারে, আপনার যেটা গেছে খরচ, আপনারে দিলাইলাম, আপনে দয়া করি দিলেই দিতে পারবায় নি? ইতা অসুবিধা নাই, ইতা সমস্যা নাই, ইতা দিবা, ইতা দিমু রে বা। না রে ভাই, ইতা তোমার যেগুন গেছে না নি, এরে, যেগুন খরচ অইছে, আরো দিমুনে বলাইয়া। তুমি বই যাও, আমি ইলেকশনটা করি। হ্যাঁ, বই যাও। বই যাও তুমি। শুকুর আলীর কথা শুনিও না। শুকুর আলীর কথা শুনিও না। দেখা যাবে বেশি করা চাইছো, ওকে, বুঝছো নি? আর আন্তাজি টেকা খরচ করি, হ্যাঁ। খরচ। আমি চেয়ারম্যান হওয়া মানে তো তুমি চেয়ারম্যান হওয়া মানে। এক কথা, দুইজন আমরা এক গাঁও না। কিতা করতাম না? আর করতা কিতা? যদি বই যাইন তো মনে হয় ভালো অইবো, আর এক গাঁওর মাঝে তো হলো। ওই। আমার বাক্কা টেকা খরচ। টেকার কথা মাততো না রে ভাই, টেকা দিমুনে। টেকা দিমুনে আমি। পাওর জুতা খরচ অই গেছে। নূর ভাইর গেছে দিমুনে টেকা। নূর ভাইর গেছে দিমুনে। বাবা, আমি একটা কথা কই, আমার কথা তো কেউ শুনতো না, বুঝছো নি? খরচ অইছে আরো অইবো এসে। তুমি আরো বই, ওদিন যখন তুমি বও না, আরো তো করবায়, আরো তোমার খরচ করবায়। কাম নাই, ও কোনো বাদ দিলাও, বাদ দিয়া আমাকে দিলাও। আচ্ছা, মাতিলাও, মাতার লাগবো নি, না, যে সাইন খরচ অইছে, এই সাইন দিতে পারবা তো? তে পারমু রে বা দিতাম, খালি ঘুরি ফিরি এক মাত অয় নি। আচ্ছা। দুজন কইলাম দিমু, আরো লগে দিমু বলাইয়া। তে ঠিক আছে, তে ঠিক আছে। আপনি তার সমাধান করো। দিলাইমুনে, তাইনর গেছে দিলাইমুনে। ওই মানে, হ্যাঁ? তাইনর গেছে দিলাইমুনে, দিলাইমুনে। আমার কাছে দিন যেন। আচ্ছা, আচ্ছা, তান গেছে দিলাই যেন। আমার দুজন মিলবো। আচ্ছা। মিলে, মিলে যাও গা। মিলে যাও গা, আপনার দিয়ে। বইয়া, বইয়া করে লাই দেন। কইলে, কইলে। কি? করা করি দরকার না, কইলে। না, কইলে করলাম, আচ্ছা। অইছে, অইছে। আরে বাবা, খারাপ। আমার মুখে চাইন জানো। দেখেন। তোর মুখে কিতা চাইতাম রে? আচ্ছা, কইম না। তে যাই কি? আচ্ছা, যাও কি? যাও কি? আইয়া। আপনি আমরা অইছে নি? বো, ন বো, ন বো। খুশি হে? খুশি। ওটা খুশি। আজাবটা নামছে। হ্যাঁ। এখন আমি এখন চেয়ারম্যান আছি। হ্যাঁ। সম্মানিত এলাকাবাসী, আগামী লোকাল নির্বাচনে সম্ভাব্য চেয়ারম্যান পদপ্রার্থী গার্তের ভাই বেইমান টেকা খাইয়া চেয়ারম্যান থাকি বই গেছে, আমারে টেকা দিছে না, আমারে ভাগ দিলে আমিও আর মাইকিং লইয়া বারইতাম না। ফুলমিয়া বেটা বাটপার, গার্তেরারে টেকা দিয়া কিনি লইছে। এরা দুইটা মানুষ বালা নায়, আপনারা ওনারা কেউরে ভোট দিবায় না। এরা যোগ্য ব্যক্তি নায়, এরা শিক্ষা অনুরাগী নায়, এরা গরিবের বন্ধু নায়। তেরা ভাই বালা নায়, সবার পরিচিত নায়। ফুলমিয়া ভাই সবার পরিচিত নায়। তুমি দুইও চেয়ারম্যান দেখাইলিয়া কেনে? অতদিন দেখলাম তুমি গার্তেরার লগে চক্কর দিলে। কিতা করতাম তে? গার্তেরা ভাই টেকা খাইয়া বই রইন। আমি আস্তা দিন, দিনে রাইত 24 ঘন্টা তানর উবায় হামাইলাম আর উবায় বারইলাম। আমার টেকা কই? তুমি পাইছো না? ওই, আমি দেখছি চিন্তা করিয়া, সবার পরিচিত আমিও। কিওর গার্তেরা ভাই পরিচিত? হে, তার নাম লেখতে পারে না, কেউ তারে চিনে না, তার চাইতে আমারে বেশি চিনে। আর ফুলমিয়া ঘরে শয়তান ওগুরে টেকা দিয়া কিনিলায়। ওটা চেয়ারম্যান নি। ফুলমিয়ারেও ভোট দিও না, গার্তেরা ভাইরেও দিও না। আমি শুকুর আলী আল্লাহ দিলে ঠিক আছে, সবার লাগি ঠিক আছে। যা, আমার খেয়াল রাখিও, হ্যাঁ? আচ্ছা। গার্তেরা চুর, ফুলমিয়া চুর, ফুলমিয়াও গার্তেরারে টেকা দিয়া কিনি লইছে। সম্মানিত এলাকাবাসী, আপনারা সকলে হুনউক্কা, এরা কুনু যোগ্য নায়, যোগ্য আমি শুকুর আলী। এখানে তালা খাইতে মারলো বে। হেই, হেই, চাবি লইয়া আও বে। আমি যোগ্য ব্যক্তি শুকুর আলী ভাই, সবার কাছে দোয়া চাই। আগামী নির্বাচনে ইনশাআল্লাহ আমি চেয়ারম্যান পদপ্রার্থী সম্ভাব্য, সম্ভাব্য, আমি সম্ভাব্য নায়, আমি ডাইরেক্ট চেয়ারম্যান পদপ্রার্থী। ফুলমিয়া বেটা বাটপার, গার্তেরারে টেকা দিয়া কিনি লইছে। এরা দুইটা মানুষ বালা নায়, আপনারা ওনারা কেউরে ভোট দিবায় না। সম্মানিত এলাকাবাসী, এরা যোগ্য ব্যক্তি নায়, এরা শিক্ষা অনুরাগী নায়, এরা গরিবের বন্ধু নায়, আমি গরিবের বন্ধু। আপনারা আমার মুখে খেয়াল রাখবা।